ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่เวลานี้จุต๋นจุองค์ เจริญปอนศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตันหนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพฤหัสบดีตี้ 31 เดือนธันวาคม พุทธศักราช 2563 วันนี้เป๋นวันเดือน 4 เหนือ แฮม 2 ค่ำ เดือน 4 เหนือ แฮม 2 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี 31 ธันวาคม 2563 เป๋นวันสิ้นปี๋ ศรัทธาญาติโยมท่านตังหลาย วันนี้ สิ้นปี๋ 2563 เป๋นวันสุดท้ายของปฏิทิน ตี้เฮาใจ๊กั๋นมา 364 วัน 365 วัน วันนี้สุดท้าย ก็วันพูกก็จะได้เปลี่ยนปฏิทินใหม่ เริ่มต้น 1 มกรา 2564 วันเวลานั้นเป๋นเรื่องสมมุติ เป๋นเรื่องตี้บัญญัติขึ้นมา เปื้อหื้อทุกสิ่งอย่างนั้นอยู่บนเงื่อนไขของเวลา ถ้าเฮาบ่มีเวลา เฮาก็บ่ฮู้ว่าเฮาจะเยียะอะหยังอย่างใด จัดตารางตั๋วเองอย่างใด เปิ้นก็เลยก๋ำหนดเวลาขึ้นมาว่า ทำงานเดือนนึ่งเน่อ ทำงานสัปดาห์นึ่งเน่อ ทำงาน 2 วัน 3 วันเน่อ จากวันนั้นก็ซอยย่อยไปแถมเป๋นชั่วโมง ทำงานเมื่อวันกี่ชั่วโมง เมื่อคืนกี่ชั่วโมง เปิ้นก็ก๋ำหนดไปอย่างอี้ ทุกสิ่งอย่างก็ทำหน้าตี้ของตั๋วเองไป ตะวันก็ยังขึ้นมาทิศตะวันออก แล้วก็อัสดงตกลงไปในทิศตะวันตก เมื่อคืนก็ยังคงเป๋นเมื่อคืน เมื่อวันก็ยังคงเป๋นเมื่อวันอยู่อย่างนี้ เพราะกาลเวลายังคงมีอย่างนี้ตลอดกาลนาน แล้วก็มีก่อนตั้งแต่เฮาเกิดมา ก่อนตี้เฮาเกิดมา เจ้นปู่เจ้นหม่อน วันเวลาก็ยังคงเป๋นอย่างนี้ ถึงแม้เฮาจะจากโลกนี้ไป วันเวลาก็ยังคงเป๋นอย่างนี้ แต่ว่าเมื่อเฮาเกิดมาบนโลกนี้แล้ว เฮาก็ตั้งอยู่บนเงื่อนไขของเวลา นั่นคืออนิจจัง ทุกขัง อนัตตา เกิดขึ้นตั้งอยู่ดับไป แหมวันพูกนี่ ตางโลกเปิ้นก็สมมุติขึ้นมาว่าเป๋นวันตี้ 1 ขึ้นต้นศักราชใหม่โดยทั่วไปของโลก แต่คนเมืองเฮานี่ไปนับเอาปุ้น วันพญาวันนะ นับปี๋ใหม่เมืองเฮาปุ้นน่ะ เมษาปุ้นน่ะ ศรัทธาญาติโยม แล้วก็คนจีนนี่เปิ้นก็ปี๋ใหม่ของเปิ้นก็มี วันตรุษจีน เปิ้นก็มีของเปิ้นนะ แต่ละตี้ แต่ละแห่ง แต่ละถิ่นก็ก๋ำหนด เฉพาะมนุษย์เฮาบ่ดาย อย่างสัตว์เดรัจฉาน เขาก็บ่ฮู้ว่าปี๋ใหม่เน่อ เขาก็บ่ฮู้ เขาก็ดำเนินชีวิตของเขาเพียงแต่ว่า ตื่นเจ๊ามาก็เซาะว่าหากิ๋นเหีย เถิงเวลาก็ขยายพันธุ์ แพร่พันธุ์ หลับนอน กั๋วภัย ขับถ่ายเหียนี่ อันนี้ชีวิตของสัตว์เดรัจฉาน มนุษย์เฮาต๋อนนั้นน่ะ เฮาสมมุติขึ้นมา เฮาก็ปากั๋นกิ๋น ปากั๋นเฉลิมฉลอง ต้อนรับอายุตี้เพิ่มขึ้น ต้อนรับสังขารตี้จะต้องร่วงโรยไป ตี้จริงตั๋วเวลานี่เป๋นเงื่อนไข ทำหื้อเฮาตั้งอยู่ในความประมาทว่า เออ เวลาตี้เฮาได้เนี่ย เป๋นความพลัดพราก เป๋นสังขารตี้ร่วงโรย เป๋นอายุตี้เฮาเพิ่มขึ้นมาแถมปี๋นึ่ง ตี้เฮาจะต้องเพิ่มเรื่องคุณธรรม ศีลธรรม เพิ่มความดีงามเข้าไป อันไหนสิ่งตี้จะลด อันไหนสิ่งตี้ควรจะเพิ่ม ลดก็คือว่า เออ อายุเฮานักขึ้นแล้ว ลดความเกียดความโขด ลดความโลภความหลง เฮาบ่ต้องไปจ่มไปเดือด ลดก๋านตี้จะต้องทำสิ่งตี้บ่ดี ลดไป เพิ่มในสิ่งตี้ดีเข้ามาเนี่ย ชีวิตเฮาถึงจะมีคุณค่า แต่คนนี่กึ๊ด ปิ้นกั๋น เริ่มต้นปี๋ใหม่ แตนตี้จะลดลงซ้ำเพิ่ม เพิ่มอะหยังก็คือ เพิ่มความเรียกร้องฮ้องหา ใค่กิ๋น ใค่เล่น ใค่เลี้ยงฉลอง ใค่จัดงานหื้อเอิกเกริกใหญ่โต เปื้อจะต้อนฮับปี๋ใหม่ ทั้งๆ ตี้บ่ฮู้ว่า กำว่าใหม่นั้นหมายถึงความเก่าตี้เฮาจะมี คือเฮาจะได้เป๋นคนเฒ่าขึ้นมาแถม เนี่ย เฒ่าไปแหมปี๋ เนี่ย ศรัทธาญาติโยมเนาะ ก็แล้วแต่จะตี๋ความหมาย ศรัทธาญาติโยม วันนี้เจ๊านี้ก็จะอู้เถิงเรื่องความสมดุลแถมครั้งนึ่ง เกยอู้หื้อญาติโยมฟังต๋อนบ่าย 3 อันนี้ญาติโยมฟังตางเมืองฝาง ฟังตาง 104 นี่ได้ยินอยู่ แต่ว่าญาติโยมตางไก๋ เวียงป่าเป้านี่เปิ้นบ่ได้ยินเตื้อ ช่วงเจ๊านี่ตี๋ 5 เถิง 7 โมงนี่เชื่อมสัญญาณไปหลายคลื่นหลายสถานีตางเมืองน่านปู๊นตวย ก่อนตี้จะได้อู้สาระธรรมะนั้นก็ต้องขออภัยเมื่อตะวาเมื่อเจ๊า บ่ได้เข้ารายก๋านสักกำ คอมพิวเตอร์มันเมื่อย ญาติโยม โอ้ เปิดอย่างใดก็บ่ออก เต็งตั้งเมื่อตี๋ 2 ตี๋ 2 ก็บ่ดี ตี๋ 3 ก็บ่ดี สุดวิสัย มาใจ๊คอมสำรอง ตั๋วโน้ตบุ๊กนี่กะ ไปตวยกั๋น นั่น ถ้าจะครบรอบปี๋ปู๊นนะ ใจ๊มาเมิน ก้าตั๋วตี้ใจ๊บ่าเดี่ยวนี้ประมาณ 2 ปี๋ป๋าย โน้ตบุ๊กนี่ปี๋ป๋าย ต๋ามหลักนี่ก็ประมาณ 5 ปี๋เนาะ 5 ปี๋เนี่ยก็ เฮาก็จะต้องไป เปิ้นฮ้องว่าไปอัปเกรดนะ คอมพิวเตอร์นี่ ก๋านอัปเกรดคือไปปรับเพิ่มคุณภาพ เพิ่มประสิทธิภาพ สมรรถภาพหื้อมันทำงานดี ยืดอายุขึ้นไปแถมหน้อย เหมือนรถนั่นไง เถิงเวลาก็ต้องไปตรวจสภาพ คนเฮาเหมือนกั๋น เถิงเวลาก็ต้องตรวจสุขภาพ อ่ะ ไหนๆ ได้ลุก็ ในเมื่อมันจะลุก็หื้อมันลุก็เลย ตะวาก็เลยถอดออกมา เตออกมาผ่อ ปี๋ไหนนี่ผ่อเตื้อนึ่ง เป๋นว่าขี้ฝุ่นเต็มนี่ เพราะเฮาใจ๊ตึงวัน บางทีสิ่งตี้ใจ๊ตึงวัน บางทีเฮาก็ลืมดูแลใจ๋ใส่ เหมือนร่างก๋ายเฮานี่ ร่างก๋ายเฮานี่ เฮาใจ๊เปิ้นตึงวันอะ เจ๊ามาจ๋นเถิงปะจะนอนเฮายังใจ๊เปิ้นนะ กึ๊ดสะปะ ปอจะหลับหั้นแล้ว ยังใจ๊อยู่นะ นะ บางคน ร่างก๋ายนี่เปิ้นแป๋งหื้อนอน แต่ว่าบ่นอน ใจ๊ร่างก๋ายขึ้นล่องขึ้นล่อง แอ่วไป กิ๋นเล่นไป ดึกดึงเกิ่งคืน บ่ปิ๊กบ้านปิ๊กจอง เฮาไปใจ๊เปิ้น ค่ำร่างก๋ายเกินไป เนี่ย สุดท้ายมันก็ประท้วง ร่างก๋ายเฮาก็ประท้วง เจ็บออดๆ แอดๆ เมื่อหนุ่มเมื่อกำนี่ดีก่า เพราะว่าก๋ำลังมันแป๊อยู่แล้ว ลองเฒ่าแก่มาแล้ว โอ้ มันเป๋นอย่างอี้ลู่เนี่ย เปิ้นก็เจ็บหัว เปิ้นก็เป๋นความดัน เปิ้นก็เป๋นโรคหัวใจ๋ เพราะเฮาใจ๊มันเกินไป ร่างก๋ายตั๋วนี้ เปิ้นก็เลยจะต้องปรับความสมดุล ญาติโยมต้านตังหลาย โลกเฮานี่ก็เหมือนร่างก๋ายเฮาเนี่ย ร่างก๋ายเฮานี่ก็เป๋นโลกนึ่งของสิ่งตี้อาศัยร่างก๋ายเฮาอยู่ ก็เชื้อโรคตังหลายมาอาศัยร่างก๋ายเฮานะ โรคโควิดเนี่ย โรคนั้นโรคนี้ โรคมะเร็ง พยาธิตังหลายอะ เชื้อโรคตังหลาย เขาก็เซาะตี้อยู่ เหมือนมนุษย์เฮาเซาะตี้อยู่ โลกเหมาะสมสำหรับก๋านเจริญเติบโตของสิ่งมีชีวิต โลกแก่นนี้นี่มันเหมาะสม ไปอยู่ดาวอังคารมันก็บ่เหมาะสม ไปอยู่ดวงจันทร์ บางคน โอ้ ใค่ไปอยู่ดวงจันทร์ โอ้ มันอยู่ได้วะ วิทยุก็บ่ได้ฟัง เนาะ มันบ่ได้มีอย่างโลกเฮานี่นะ กึ๊ดดีๆ เต๊อะ โลกแก่นนี้ก็เลยเป๋นตี้เหมาะสมสำหรับสิ่งมีชีวิตนะ บ่ว่าสัตว์ว่าคน ตั๋วเฮาหรือว่ามนุษย์เฮาเนี่ย ก็เป๋นโลกนึ่งของพยาธิตังหลาย โรครอเรือ เป๋นโรครอเรือ โรครอเรือนี่ มาอาศัยโรคลอลิงคือร่างก๋าย โรคภัยไข้เจ็บมาอาศัยว่าร่างก๋ายเฮานี่เป๋นโรคของเขา ก็เหมือนมนุษย์เฮา อาศัยบนโลกแก่นนี้ เมื่อร่างกายเฮาเป๋นรังของเชื้อโรค เชื้อโรคมันก็ต้องอาศัยตี้เหมาะสม บ่าเดี่ยวนี้ โรคตี้มาใหม่ตี้คนผวากั๋นคือโรคโควิดนี่ มันก็มาอาศัยร่างกายมนุษย์เฮานี่ว่าเหมาะสมตี้สุดละ ไปอาศัยอย่างอื่นนี่บ่เหมาะสม เหมาะสมตี้สุดละ ร่างกายมนุษย์เฮานี่ เปื้อจะมาปรับความสมดุลหื้อกับเชื้อโรคตั๋วนี้ มนุษย์เฮาก็พัฒนาขึ้นมาเนี่ย พัฒนาก๋านขึ้นมา ปรับความสมดุล ร่างกายมันก็ต้าน มันบ่ไหว มันก็ต้องต๋ายไป จากไป มันบ่ไหว มันต้านบ่ไหว อันโรคภัยไข้เจ็บ เนี่ย ศรัทธาญาติโยมตังหลาย บ่ต้องไปเถิงขั้นโรคภัยไข้เจ็บมอก สภาพอากาศเนี่ย อู้เถิงร่างกายของเฮานี่ก็เป๋นโรคโรคนึ่ง ทีนี้เมื่อหนาว ร่างกายมันก็เซาะหาความสมดุล คือเอาหื้อทำหื้ออุ่น เอาหมวกมาใส่ เอาผ้ามาตุ้ม ผ้ามาห่ม เสื้อแขนยาว เตี่ยวแขนยาว ถุงเท้า ถุงมือ หนาวนักแกก็ดังไฟมาหิง เมื่อคืนจะนอนก็ห่มผ้าตวบ เครื่องทำน้ำอุ่นพ่องหยังพ่องเนี่ย คือปรับความสมดุล เมื่อฮ้อนนะ เมื่อฮ้อนเหื่อไหลก็ไปอาบน้ำ เปิดพัดลม เอาพัดมาวี ติดแอร์ แอ่วตังแพะตังป่า แอ่วน้ำตก เซาะตี้มันเย็นๆ อันนี้คือปรับความสมดุลของร่างกาย อุณหภูมิสูงเกินไป ก็เจ็ดเนื้อเจ็ดตั๋วหื้อมันเย็นลงมา หนาวสั่นงอดงอกงอกก็ อันนี้ไปไข้จับสั่นด้วย ก็กิ๋นน้ำอุ่นพ่อง ห่มผ้าพ่อง กิ๋นยาแก้ฮ้อนใน ก็ว่ากั๋นไป แล้วโลกของเฮาแก่นนี้ก็เหมือนกั๋น มนุษย์เฮานี่ มันเบียดเบียนธรรมชาติเนาะ แต่เดี๋ยวนี้โลกเปิ้นปรับความสมดุล หยุดก่อน หย่อก่อน ชะลอก่อน อั้นบ่ได้ มนุษย์เฮามันเกิน เนี่ย ปี๋ใหม่มันก็ต้องหยุด ปี๋ใหม่เมือง ปี๋ใหม่ทั่วไปสากลโลกนี่ลองยั้งผ่อได้ก่อ บ่กิ๋นบ่เล่นมันบ่ต๋าย แต่ถ้าไปกิ๋นไปเล่นนี่จะต๋าย บางคนนี่จิตมันบ่ยอม มันกล้า มันตึงเป๋นอย่างอั้นแต๊นะญาติโยม บ่ได้กิ๋นนี่บ่ต๋ายนะ ถ้าได้กิ๋นนี่ต๋ายแต๊นะ เนี่ย บางคนนี่ โอ้ จะต๋ายก็ยอมอะ ขอหื้อได้กิ๋น อันนี้กึ๊ดผิดเน่อ แต่เฮากึ๊ดแถมใหม่เนี่ย โอ้ บ่ได้กิ๋นมันก็ตึงบ่ต๋าย แต่เฮาไปกิ๋นต๋าย ไปกิ๋นอย่างใดอะ ก็ไปกิ๋นไปเล่นไปแอ่วไปเมา ต๋ามหลักถ้าว่าบ่มีโรคนี้นะ เปิ้นจะรายงานสถิติ 7 วันอันตราย บ่าเดี่ยวนี้เฮาลืมไปเลย เฮาลืม 7 วันอันตราย สถิติอุบัติเหตุแต่ละตี้ละตี้ ถ้าบ่มีอี้นะ เมื่อคืนบ่าเป๊ดจะได้ยินรถหวอ แม่นก่อ ญาติโยม รถพยาบาลกา รถคุณหมอ ชลบ อปพล กู้ภัย วีวอ วีวอ ก็ได้กระจนตังนั้น ก็ได้กระจนตังนี้นะกะ โลกเปิ้นปรับความสมดุล หื้อเฮาหยุดไว้ก่อน หื้อเฮาอยู่ทบทวน เนี่ย ญาติโยมตังหลาย เปิ้นฮ้องว่า สร้างความสมดุลของโลก สมดุลโลก สมดุลธรรม ได้ธรรมะ เนี่ย ก๋านดำเนินชีวิตนี่เหมือนกับก๋านเดินทาง ก๋านเดินทางนี่บ่ใจ้เดินทางด้วยรถนะ แต่เดินทางด้วยเท้า คือเตียวตี๋นเปล่า ต้องอาศัยน้ำพักน้ำแฮง ก๋านตี้คนเฮาจะเดินทางไปเถิงจุดหมายได้นี่ ต้องอาศัยขาตึงสองข้าง มีขาข้างเดียวก็ไปยากลำบาก ขาตึงสองข้างก็ต้องปอดีกั๋น ถ้าข้างนึ่งสั้นข้างนึ่งยาวก็เตียว ขาเป๋ กระโผกกระเผก เนี่ย จะไปเถิงก็ลำบาก แต่บางคนอาจจะไปบ่เถิงเลยเนาะ ขาสองข้างนี่ต้องปอดีกั๋น เปื้อจะไปเถิงเป้าหมาย บางคนเถิงเป้าหมาย ไปแว่ข้างตาง นี่ ความสมดุลนี่เป๋นธรรมชาติ เหมือนได้บอกญาติโยมว่า บ่าเดี่ยวนี้โลกเปิ้นก่ำลังปรับความสมดุล มนุษย์เฮานี่กิเลสหนา ชักจะเกินไปแล้ว เปิ้นแป๋งโลกมาหื้อว่า หื้ออยู่ผัวเดียวเมียเดียว มีศีลข้อสามมาบ่เจื้อเตื้อ เลยแป๋งโรคนึ่งขึ้นมา โรค HIV มนุษย์เฮาก็เก่งครับ แป๋งวัคซีน แป๋งยาต้าน ยุ่ง อ้าว บ่แป๊มัน มนุษย์นี่ แป๋งมาศีลข้อห้า โรคตับแข็ง โรคหยังเปิ้นแป๋งมา มนุษย์เฮาก็พัฒนาแถม เปื้อจะสู้กับธรรมชาติ ตี้จริงธรรมชาติเปิ้นสอนธรรมะเนาะ มนุษย์เฮาก็ยังฝืนกิ๋นกั๋นอยู่ ศีลเอาบ่แป๊ละกั๋นนี่ เมื่อศีลธรรมเอาบ่แป๊เนี่ยใด ใค่ลองดีบ่มนุษย์ อ้าว แป๋งโรคนี้มาเลย วิดหมดเลยกั๋นนี่ แป๋งโรคโควิดมา หื้อเฮามาทบทวน ทบทวนกำว่าชีวิต ชีวิตตี้เฮาอยู่แล้วเฮาจะอยู่ต่อไป สุดท้ายก็จะต้องถอยหมดก่ะ คนตี้สามารถครองชีวิตอยู่ได้คือคนตี้แบบพอดีอะ คนตี้เกยกิ๋นเกยเอี่ยวนี่มันจะประท้วงละ เพราะจิตบ่ยอม อู้เถิงนะ บ้านเฮาเมืองเฮานี่บ่ใจ้ตุ๊กข์ยากเหมือนต่างประเทศหรอก หิมะบ่ใจ้ตก ต่างประเทศนี่ โอ้ ปลูกอะหยังก็บ่ขึ้น บ้านเฮานี่ อู่ข้าวอู่น้ำเนาะ โอ้ อันนี้ ในน้ำมีปลา ในนามีข้าว มันก็ เมืองไทยเฮาเนี่ย ตุ๊กข์ยากมากอะ มีตู้ปันสุข แจกข้าวกั๋น กิ๋นกั๋น แจกกั๋น โอ้ ต่างประเทศบ่เกยมี ต้องไปปล้นร้านค้า เฮาไปผ่อข่าวต่างประเทศนะ ปะโธ่ ลองเปิ้นประกาศล็อกดาวน์ปุ๊บ ป้า ไปปล้นร้านค้า ลู่กั๋น บ่ยอมกั๋น แต่เมืองไทยเฮานี่เอาแจกหื้อกั๋น นั่น อันเนี้ยเพราะน้ำใจ๋คนไทยเฮา อันนี้เฮากึ๊ดแล้วนี่ เต๊อะ เมื่อใหม่ๆ นี่กั๋วอย่า ซื้อกั๊กตุนนะ ซื้อครัวกั๊กตุน บ่าเดี่ยวนี้ฮู้แล้ว มีหยัง คะแนนข้าวเต๋มหลอง เฮามีข้าวแจ้เต๊อะนา ของกิ๋นเฮาก็อยู่ของเฮาไป บ่เดือดบ่ร้อนหยัง แต่ถ้าคนตี้บ่กึ๊ดพอเพียง บ่ยอมถอยนี่ โอ้ เป๋นกึ๊ดนักเหมือนกั๋นเน่อ ลงทุนไปนักละอะ จะก๊าจะขายหยังบ่าเดี่ยวนี้ต้องกึ๊ดหื้อดีเนาะ โอ้ ไปลงทุนตางใด ตางอบายมุขก็บ่ได้ เปิ้นไล่ปิดหมด ตังบ่อนตังหยังบ่ได้แล้ว เป๋นคลับเป๋นบาร์ เป๋นคาราโอเกะก็ซ้ำยุ่งไปใหญ่ เอ๊ะ กึ๊ดไปกึ๊ดมา ถอยยังกับในหลวงรัชกาลตี้ 9 เปิ้นว่านี่สุดยอดแต๊มันน่ะ อยู่แบบพอดีพอเพียงเนี่ยนะ อันนี้คือหลักความสมดุลของก๋านดำเนินชีวิต ถ้าเฮาขาดความสมดุล มันก็เถิงจุดหมายยาก บ่ว่าความสำเร็จ บ่ว่าความสุขเนาะ ถ้าชีวิตเฮาขาดความสมดุลนี่ก็ลำบาก ความสมดุลของชีวิตคืออะหยัง ก็คือความสมดุลของชีวิตหลายด้าน ความสมดุลระหว่างก๋ายกับใจ๋ เนี่ย อย่างบ่าเดี่ยวนี้ โรคนี้เข้ามาก็ความสมดุลก๋ายใจ๋เฮานี่มีละ เฮามาฟังธรรมะกั๋น เพื่อมาปรับความสมดุลของใจ๋ เพื่อจะหื้อก๋ายมันดี ทุกสิ่งอย่างมันอยู่ตี้ใจ๋เหมือนกั๋น อยู่ตี้ก๋ำลังใจ๋นะ ถึงแม้ว่าจิตใจ๋จะเข้มแข็ง แต่บางทีร่างก๋ายอ่อนแอเนาะ สุขภาพบ่อำนวย มันก็ลำบากเหมือนกั๋นนะ คนเจ็บ คนป่วย คนไข้ คนเฒ่า คนแก่บางคนนี่ โอ้ ก๋ำลังใจ๋ดีแต๊ แต่ร่างก๋ายบ่อำนวยเนาะ ไปไหนก็ลำบาก ก๋านนำปาจีวิตหื้อเถิงจุดหมายก็เป๋นเรื่องยาก แต่เฮาโจคดีนะ เฮามีวิทยุนะ อย่างวันพูกเนี่ย ปะทะวันพูกว่าบึดเมื่อคืนเนี่ย ตั้ง 2 ทุ่มไปอะเนาะ เฮาก็เปิดฟัง ถ้าว่าสถานีตี้บ่มีถ่ายทอด เฮาก็ฮับออนไลน์เอา ก็เดี๋ยวจะบอกหื้อว่าวิธีเข้าออนไลน์เป๋นยัง มันเป๋นยังใดออนไลน์ท่านพระครู ก็เดี๋ยวจะบอกหื้อ แต่อินดูคนเฒ่าตี้เปิ้นบ่แกว่นแต๊ บางทีสถานีเปิ้นต๋ามเวลาเปิ้นเนี่ย แต่ 104 เฮานี่วันบึดนี่ตั้ง 2 ทุ่มไปเลยเน่อ ปู้นน่ะ เถิงตี 5 ปู้นน่ะ 7 โมงเจ๊าปู้นน่ะ เป๋นกรณีพิเศษ แล้วก็อาตมาก็ลงผังรายก๋านไว้ บ่าเดี่ยวนี้ 2-3 วันนี้อยู่ในช่วงติดต่อประสานงาน แล้วก็มาต๋อนนี้ก็ฮู้ว่าต๋นไหนเป๋นต๋นไหนตี้วางไว้อี้นะ เฉพาะเวลาเตี้ยงคืนเถิงตี 5 ยาวไปเถิง 7 โมงวันพูกอี้นะ อาตมานี่ก็ได้หลับพ่อง ถ้าต๋นนั้นเปิ้นจัดยาว เฮาก็พักในช่วงแรก แต่อู้เถิงจะได้หลับเต๋มอิ่มเนี่ย บ่ได้หลับอะ เพราะว่าต้องนั่งอยู่หน้าจอเนาะ สลับเวลา ต๋นนั้นเข้า ต๋นนี้ออก ต๋นนั้นเกิ่งชั่วโมง ต๋นนั้นชั่วโมง ก็ต้องสลับสัญญาณแหละนะ อาจจะได้พักพ่อง บ่ได้พักพ่อง อันนี้ก็บ่เป๋นหยัง เปื้อเอาธรรมะไปหื้อเถิงญาติโยม ก็กึ๊ดเหมือนเฮาไปสวดไขต๋าพระเจ้าเนาะ เดิ็กเดิงเกิ่งคืนอย่างใดก็อยู่ตวยกั๋น คืนฮุ่งเต๊าแจ้ง กึ๊ดเหมือนว่าเฮาโกนเข้ามัธุปายาส เหมือนเฮาเบิกเนตรนะกะ เหมือนเฮาไปสวดมนต์ตันนะ กึ๊ดจะเยียะ เมียงวันเดียวเนาะ เมื่อวานวันนี้ก็พยายามพักผ่อนหื้อเต๋มตี้ บึดเมื่อคืนนี้ก็ต้องใจ๊ก๋ำลัง ใจ๊ก๋ำลังภายใน ก็เมื่อเฮามีสื่อมีอุปกรณ์อย่างอี้ก็เอาไปเถิงบ้านญาติโยม เถิงบ้านเถิงจองเนาะ เนี่ยคือบริก๋าน เอาธรรมะไปเถิงบ้านศรัทธาญาติโยม เปื้อจะนำปาจีวิตหื้อเฮาได้เถิงความเป่งแจ้งในธรรม ศรัทธาญาติโยมตังหลาย อู้ต่อเนื่องแต่กี้ว่าบางทีจิตใจ๋เข้มแข็ง ร่างก๋ายบ่อำนวยเนี่ย มันก็เป๋นเรื่องยาก ร่างก๋ายแข็งแรง จิตใจ๋อ่อนแอเนี่ย บางทีก็จิตใจ๋อ่อนแอคือหยัง คือหลงทิศหลงตางเนาะ หลงไปตางอบายนะ เฮากึ๊ดว่าสวดมนต์ข้ามปี๋ เฮากึ๊ดว่าเฮาทำตี้บ้าน เฮาฟังรายก๋านตวย เดิ็กเดิงเกิ่งคืนเปิดวิทยุ บ่าเดี่ยวนี้มันเตี้ยงคืนจะตี 1 แล้วนะ สาธุ เฮาป๊นไปปี๋นึ่ง สามารถประคับประคองชีวิตตั๋วเองไปปี๋นึ่ง แล้วก็ทบทวนตลอดปี๋ เริ่มต้น 63 มา ต้นปี๋ ก๋างปี๋ ป๋ายปี๋ เฮาไปทำบุญสุนตาน เฮาไป จิตใจ๋เฮาเป๋นอย่างใดพ่อง ฮักใผ จังใผ เกียดหื้อใผ โขดหื้อใผ เฮาลองทบทวนตั๋วเองดูนะ แล้วก็พยายามตี้จะหื้ออภัย ก็ว่าเฮาจะหลงทิศหลงตางไปนะ แล้วมาลงเอยตั๊ดใด บางคนนี่จิตใจ๋อ่อนแอนะ กึ๊ดอะหยังมาก็ไปลงอบายมุข หมกมุ่นกับยาเสพติด ไปกิ๋นไปเล่นเนี่ย พวกอาตมากึ๊ดว่าคนเหล่านี้เป๋นคนตี้มีจิตใจ๋อ่อนแอนะ มีจิตใจ๋ตี้บ่เข้มแข็ง มัน ถ้ากึ๊ดแถมใหม่ว่าจิตใจ๋เข้มแข็งคือ เฮาบ่ไปละวันนี้ แต่อย่างใดก็จ้าง เฮาจะบ่กิ๋น เฮากิ๋นมาปี๋แล้ว เฮาก็กิ๋นมา มันก็ยังเก่า ซ้ำฮ้ายเหลือเก่า แล้วปี๋นี้ถ้าเฮาแป๋งใจ๋ เฮาเข้มแข็งว่า เฮาบ่ไปกิ๋นไปเล่น ใผมาจวนอย่างใดก็จ้าง เฮาจะอยู่บ้าน เฮาจะไหว้พระแล้วเฮาจะหลับ ตื่นมาผู้มาเจ๊า หมู่นั้นเขายังบ่ส่างเตื้อ ดีบ่ดียุบ กว่าจะทำงานนี่เจ็บหัวงบ เฮาวันพูกเฮายิ้มสบาย มันก็ตื่นมาวันพูกเฮาสดชื่น โอ้ สบาย แต่เขาแต่คืนนี่ยุบขำโต๊ะหั้น บางทีก็ได้ของแถมไป โรคภัยไข้เจ็บ ผิดลูกผิดเมีย โอ้ ตุ๊กอกตุ๊กใจ๋ ตื่นเจ๊ามาก็ ภรรยาก็ต้องมาเผี้ยวถ้วยเผี้ยวขวด เนาะ อันนี้ ถ้าเฮากึ๊ดแถมใหม่นะ ถ้าจิตใจ๋เฮาเข้มแข็งนะ ลองผ่อกะ มันก็ แต่เวลาอย่างอี้นี่ คนกลุ่มนี้นี่จะน้อยตี้จะฟัง มันก็ได้กลุ่มป้ออุ๊ยแม่อุ๊ยตี้จะไปอย่างอั้นบ่มีแล้ว บ่เป๋นหยังเนาะ บ่ฟังก็บ่เป๋นหยัง เออ อาตมาก็อู้ไปอย่างนั้น คะแนนจะไปหลงทิศเนาะ จะไปหลงทางกั๋นก็แล้วกั๋นว่า เออ ชีวิตของเฮามันก็คือถูกก๋ำหนดโดยโลกอะ เปิ้นก๋ำหนดมาอย่างอี้นะ ท่านผู้ฟังญาติโยมท่านตังหลาย อันนี้ก็ควรจะพิจารณาไว้เนาะ อู้ไปก็เวลาไล่มาติ๊กๆ ตี 5 กับ 40 นาทีละ โอ้ มันโวยเนาะ เวลานี่แต่ อ้าว แจ้งท่านผู้ฟังญาติโยมท่านตังหลาย แจ้งเรื่องราวตี้จะมีในคืนนี้เนาะ ก็ขอเจิญฮ่วมสวดมนต์ฟังธรรมข้ามปี๋ สร้างบารมีข้าม พ.ศ. โดยเครือข่ายหัวใจ๋โพธิสัตว์ ร่วมกับคลื่นสถานีวิทยุเครือข่ายคลื่นสีขาว ร่วมกับรายการธรรมะเป๋นทีม ขอเจิญฮ่วมสวดมนต์ฟังธรรมโต้รุ่ง ในคืน 31 ธันวา 63 คืนนี้เนาะ เปื้อจะเข้าสู่ศักราชใหม่ 64 มกรา 1 มกรา สร้างมงคลแก่ชีวิต สร้างปัญญา สร้างสติ สร้างความโจคดีสวัสดี เฮาก็ตึงใค่ได้ความโจคดี เวลาอวยปอนกั๋น เออ โจคดีเน่อ แต่วัดแอลกอฮอล์มี 300 ขี่รถมันจะโจคดีวะฮะ เอ้อ โยม เออ หื้อไปดีโจคดีเน่อ หื้อสวัสดีเน่ออะ บ่ากองฉลองปี๋ใหม่กับ เอาเข้าปากแล้ว อะหยัง อันนั้นน่ะ ข้อห้าน่ะอะ เออ เริ่มต้นมาก็กิ๋นละ มันก็กิ๋นสุดปี๋อะกะ กำนั้น เริ่มต้นโล แต่ถ้าเฮาเริ่มต้นเฮาเป๋นคนดี มันก็ดีสุดปี๋ ถ้าเริ่มต้นบ่ดี มันก็บ่ดีตลอด เหมือนเฮาตังหลายเมื่อเจ๊ามา ถ้าเฮาตื่นมา เฮายิ้มแย้มแจ่มใส วันนั้นทั้งวันมันฮู้สึกว่า เอ้ย วันนี้มันสดชื่น ทำอะหยังก็ราบรื่น แต่วันใดตื่นขึ้นมา มันเป๋นเกียดเป๋นโขด เป๋นหน้ายู กิ้วจนกั๋น วันนั้นนี่ เอ๊ะ ผ่อต๊องฟ้าก็มืดครึ้ม เนาะ ตะวันก็เหลียงไว้อะ ผ่อไปตางใดก็บ่ม่วน เป๋นขวางหูขวางต๋าไปหมดเนี่ย เนี่ย ญาติโยม บ่เจ็บบ่ฮ้ายบ่ดีนะ มังคละมงคลชีวิตเฮาเนี่ย เฮาจะเริ่มต้นอย่างใดอะ กึ๊ดกั๋นทำไมเนาะ ฉะนั้นก็ฟังรายก๋านคืนนี้ ตังในฮั้วในเวียงก็ติดต๋ามได้สองคลื่นเนาะ 104.50 วัดฝายหินเฮานี่ร่วมกั๋น ตั้งแต่ 2 ทุ่มเป๋นต้นไป 2 ทุ่มนี่ก็ฮ่วมเจริญพุทธมนต์ปู๊น เมืองแป้ปู๊นนะ อันนี้ท่านพระครูโสภณปริยัติ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์ เจ้าอาวาสวัดอินทปัญญาราม เลขานุการเจ้าคณะจังหวัดเจียงใหม่ ท่านพระครูรับผิดชอบตั้งแต่ 2 ทุ่มถึง 3 ทุ่ม อันนี้สดจากเมืองแป้นะ 3 ทุ่มถึง 4 ทุ่มเกิ่ง อันนี้ฟังธรรมบรรยายจากพระสี่รูปด้วยกั๋นนะ ก็มีท่านพระครูโสภณปริยัติยืนไว้เนาะ แล้วก็ท่านพระอาจารย์วิสิทธิ์ ทิตวิสิทโธ ผู้ช่วยศาสตราจารย์ด็อกเตอร์ วัดสวนดอกพระอารามหลวง อำเภอเมืองเจียงใหม่ แล้วก็สาม ท่านพระอาจารย์สาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง สี่ ท่านมหาวราศยะ วราศโย เปรียญธรรม 9 ประโยค ด็อกเตอร์ วัดยานนาวา กรุงเทพมหานคร เวลา 3 ทุ่มถึง 4 ทุ่มเกิ่งเนี่ย โอ้ ญาติโยม ลองเฮาไปนิมนต์มาแล้ว ก๋านเตศน์เต้าฮือเนี่ย แต่ละต๋นเนาะ เออ สี่ต๋นเนี่ย ปะโธ่ วัดสวนดอกว่ะ วัดพระสิงห์ว่ะ แม่เมาะลำปางว่ะ วัดยานนาวาว่ะ ไปโยกเก๊าก่อนนี่ ด็อกเตอร์ก่อนนี่ อ่ะ หลังจากนั้นไปแถมช่วงนึ่ง แหมชุดนึ่งก็สี่ต๋น เวลา 4 ทุ่มเกิ่งเถิงเตี้ยงคืน 4 ทุ่มเกิ่งเถิงเตี้ยงคืนนี่ก็ต้านพระมหาชาญชัย พรหมปทิฏโธ ผู้ช่วยเจ้าอาวาสวัดเทพลีลา กรุงเทพมหานคร สอง ต้านพระจาตุรงค์ อาจารสุโภ ด็อกเตอร์ วัดวิเศษการ กรุงเทพมหานคร สาม ต้านพระมหาประถม ชาคโร วัดเทพลีลา กรุงเทพมหานคร สี่ พระอาจารย์ณ ธีวิทย์ คัมภีรปัญโญ ด็อกเตอร์ วัดประยุรวงศาวาส กรุงเทพมหานคร นะ อันนี้ก็ฟังเมืองพ่อง ฟังไทยพ่องเองกั๋นเนาะ ข้าวนึ่งพ่อง ข้าวเจ้าพ่อง ก็ผสมกั๋นไป อันนี้เถิงเตี้ยงคืน เตี้ยงคืนนี่มาค่อนตังดอยหล่อ เนาะ เป๋นเวลาแห่งก๋านหลับนอน ก็เป๋นหยัง หลับไป ฟังไป เปิดไป ฟังไป ก็อาตมารับผิดชอบตั้งแต่เตี้ยงคืนเถิงตี 5 ก็จะมีต้านพระครูสถิตสารคุณ ต้านพระครูกัลยาณปราโมทย์ ต้านพระครูสุเมธธรรมเสวี ต้านพระครูวรธรรมนาถ แล้วก็ตุ๊ลุงยอง วันนี้ก็จะได้ลงผังรายก๋านผ่อก่อน ต๋นไหนก็อู้เกิ่งชั่วโมงก้า ชั่วโมงก้า ก็แล้วแต่เนาะ อันนี้เฮาตึงมีปัญหาเรื่องเวลากั๋นนี่เต็มตี้ แล้วก็ลากยาวไปจ๋นเถิง 7 โมงปู้น 7 โมง 6 โมงเกิ่งนี่ก็อาตมาก็จะไปบิณฑบาตแล้วเนี่ย เพราะวันตี้ 1 นี่ได้บอกหื้อศรัทธาปากตังเจริญนี่ว่า ศรัทธา สีเป็งเฮามาแล้ววัดนี่ วันตี้ 1 บ่ถ้ามาวัดกั๋นละ อาตมาจะไปบิณฑบาตเอา ก็เลยศรัทธาเขาเกียมใส่บาตรตี้บ้านเนาะ ใส่บาตรหน้าบ้านเอาเนาะ วันตี้ 1 นี่ก็อาจจะเข้ารายก๋านเหียน้อย แล้วก็ต๊ายรายก๋านก็จะลาหลวงพ่อพระครูปฏิภาณธรรมทินเลยนะ วันตี้ 1 ก็วันพูกเนาะ ตั้งแต่ 6 โมงเถิง 7 โมงไป อาตมาก็จะไปบิณฑบาตในหมู่บ้านกับพระกับเณร ข้าวสารอาหารแห้งก็เอาไปเยี่ยมไข้ผู้ป่วยติดเตียง แต่ละครั้งนี่ก็เดือนนึ่งก็คุณหมอเปิ้นจวนไป ก็จุดประสงค์คืออย่างนี้ มาม่าปลากระป๋องก้า ผงซักผ้าก้า อะหยังก้า เครื่องใจ๊เนาะ แพ็คเอาเป๋นถุงเป๋นถุง ไปเยี่ยมไข้ 2 เดือนละ บ่ได้ไปตวยคุณหมอ แต่ฝากครัวไปอยู่ แต่ว่าครั้งนี้วันตี้ 1 นี่ก็เอา พระเณรก็เก็บไว้บางส่วน ก็สีเป็งนะ ก็มีพ่องละ แล้วก็วันพูกวันฮือนี่ก็จุดประสงค์ก็จะเอาไปเยี่ยมไข้ผู้ป่วยติดเตียงเนาะ อันนี้ก็แจ้งไว้ ศรัทธาญาติโยมตังหลายก็เจิญติดต๋ามฮับฟังกั๋นเน่อ นะ ติดต๋ามฮับฟังกั๋นในคืนนี้เป๋นต้นไป แล้วก็ขึ้นเข้าสู่ศักราชใหม่ 2564 เนาะ สร้างความดีข้าม ป.ศ. 0998366322 อ้าว หมดเวลาบรรยายธรรม แล้วก็แจ้งข่าวสารงานบุญ ก็ช่วงระยะหลังนี่ บ่ล่ำได้เอารายจื้อมาอ่านหื้อญาติโยม ก็ตั้งแต่อิติปิโส ตั้งแต่ปู๊นละโด จื้อก็ก๋องอยู่นี่นะ โอ้ รายจื้อน่ะ ก๋องอยู่นี่ก็ ปัจจัยก็เอาจ่ายไป ก้าไฟพ่องหยังพ่อง ก้าอินเทอร์เน็ต แต่ว่าวันซืนนี่มันจะตัดว่ะ ส่งมาหื้อต้าน 2 เดือนแล้วเน่อว่ะ โห ตี้ไหน ปู๊น แหมสถานี บางทีมันหลายตี้ มันลืมไปอะ โอ้ ไปจ่ายตะวานี่มันเนี่ย ก้า ลืมไป ก็ประมาณสี่จุดอะ อินเทอร์เน็ตตี้อาตมาจะรับผิดชอบนี่นะ อ่ะ ก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยม เปื้อความสุขของคนฟังนะ 0998366322 อ้าว ใผจะอู้จะจาก็ขอเจริญปอนโทรเข้ามา น้องเบลมาแหมกำ นี่ น้องเบลมาแหมกำ อ้าว เจริญปอน ครับ น้องเบลครับ ฟังอยู่กาดประตูเจียงใหม่ครับ เออ กาดประตูเจียงใหม่ ยังพ่อครูว่าเหรอนี่นะ ยังใด แอวแอวก็สตางค์เหรอจะไปมีเนี่ย เออ หยุดเลยนะ นะ สู้เฮาเอาตังค์ไปส่งหื้อแม่หื้อป้อ หื้อปี้หื้อน้อง ประหยัดดี ใจ๋บ่ดีนะครับ สุขภาพตวยเนาะ ทำบุญทำทานเข้าวัดเข้าวาบ่ดีนะครับผม นี่ น้องเบลเปิ้นยังกึ๊ดได้เนาะ โอ้ ผมฟังธรรมะได้ สุดยอด ได้ 3 4 5 ปี๋แล้วเนาะ โอ้ เดี๋ยวนี้แม่ก๊าก็ฟังตวยหั้นอดๆ ละกะ จะได้ก็หื้อกำลังใจ๋พระครูตวยนะครับ หมู่แม่ก๊าแม่ขายก็ฟังตวยหั้นน่ะเนาะ ครับ ครับ แม่ก๊าขายก็ชอบเด้อ อดทนเอาเนอะ เราจะผ่านไปด้วยกัน ครับ ครับ โอ้ อยู่กาดประตู๋เจียงใหม่ แม่ก๊าไข่ก็มาฟังตุ๊เจ้าขายไข่ เจริญปอน ไหว้สาเจ้า ท่านพระครู จากตางใด หนองบัวสมุทรปราการเจ้า หนองบัว ฟังชัดดีเนาะ เจ้า ชัดเจนดีเจ้า อนุโมทนา สายต่อไปคนน้อย คนน้อยเนาะ ค้างแหม 10 กว่านาที 0998366322 เจริญปอน เจ้า นมัสการเจ้า ท่านพระครู โยมพิสมัย เจ้า ได้วันตี้ 7 นี่ยืนยันอยู่เนาะ ยืนยันเหมือนเดิม ไม่เปลี่ยนแปลงก็บ่มีหยัง แล้วก็ต้องนิมนต์ท่านมาฉันเพลตี้นี่ โอ้ ก็ตวย ไป ว่า กะ เตรียมพร้อมหมดเลย ได้แน่นอนกะ โธ่ เยี่ยมไป เจ้า นิมนต์พระครูสุเมธตวยนะเจ้า แล้วจะได้เอาหมวก จะได้ฝากตุ๊ลุงปิ๊กตวยกะ ฮะ จะเอา ได้ฝากตุ๊ลุงปิ๊กตวยกะ ถ้าพระครูสุเมธไปตวยอะ เจ้า เจ้า ว่าจะฝากอันเคอรี่มาอี้นะ อ๋อ แพ็ค ฝากเคอรี่ ฝากเคอรี่ไปก็ได้ ใส่กล่องตู้เย็นแล้วก็ เฮาก็เจาะเอาตังบนเอาหัวแม่น ฝากเคอรี่ไป ลงน้อยๆ หั้นเน่อเนี่ย พูดถึงอัน อินดูเนาะ สตางค์เนาะ ว่าไปใส่อวย มาหอมผ้าป่าผมก็ได้นะ เนาะ เออ หอมเรื่องก้าน้ำก้าไฟก้า โอ้ ดี เอาผมก้าไฟฟ้า ดีละ ของสถานีดีกว่า ปู๋จา เฮาก็จะปู๋จากั๋นเนี่ยกะ วันตี้ 1 เนี่ยกะ เออ 1 เนาะ ก็ใผจะร่วมบุญก็มีช่องทางอย่างใด เฮาก็วันตี้ 7 เฮาก็ยก โย่งโยะไปตานเลย เจ้า จะไปฟังบ่ได้ก็ฟัง ปู๋จาธรรมกับปู๋จาในความเพียรของครูบาอาจ๋ารย์ แต่ละต๋นละต๋นเปิ้นมาเนี่ย เนาะ ลองเฮานิมนต์ไปเตสน์แต่ละกัณฑ์ ปะโธ่ เต้าใดเนี่ย 10 กว่าต๋นเนี่ย ปะโธ่ เออ หมู่เฮานี่เฮานอนฟังธรรมดานะ สบายนะ เจ้า เออ แม่นละ เนาะ เอาไปนิมนต์เปิ้นมา เฮามีกัณฑ์เปิ้นว่าน่ะเนาะ เออ เปิ้นก็บ่เรียกร้องอะหยัง ก็บ่ได้เป๋นอันพระสงฆ์ เฮาตกลงกั๋นแล้วว่า เออ เฮาทำเพื่อจิตใจ๋ศรัทธาญาติโยมเนาะ เจ้า เปิ้นบ่ได้เรียกร้องหยังเก่านะ เจ้า โมทนา เจ้า มีใจ๋อยากทำ อาตมากึ๊ดไว้ แล้วก็พอดีไปอู้พระสงฆ์หลายๆ ต๋น เปื้อนสหธรรม เปิ้นหันตวยก็เลยมีรูปแบบอย่างอี้ขึ้นมา นี่ มีแนวทางอย่างอี้ขึ้นมาก็ดีใจ๋ตวยเนาะ เจริญปอน ครับ กราบไหว้สาครับ ท่านอาจ๋ารย์ครับ ขอบคุณทุกสถานีตี้ส่งธรรมะเถิงบ้านเถิงจอง เถิงบ้านเถิงจอง เถิงหอเถิงเฮือน นะครับ เถิงตี้นอน เถิงโฮงครัว ครับ ครับ ตางเวียงป่าเป้านี่คงจะตึก 4 ทุ่มนะ อ๋อ ถ้าหลัง 4 ทุ่มไปก็ฟังออนไลน์เอาอี้นะ ครับ ครับ ปะกั๋นแถมกำก็เวลาเดิมตี 5 ปออี้เน่อ ครับ เออ หลัง 4 ทุ่มไปนี่ตังปุ้นบ่ได้ยินอะ อันนี้ก็ ครับ แล้วแต่สถานีแหมกำยังบ่ได้อู้เปิ้น แต่คงจะยาก เพราะว่ามันเป๋นเวลาของเปิ้นเนาะ ครับ อันก็เปิ้นหื้อเวลาแต่อี้ก็ดีแล้ว อนุโมทนา ครับผม ป้อบุญธรรม กราบไหว้ สาครับ ฟังออนไลน์ก็เข้าตางอินเทอร์เน็ต เดี๋ยวจะบอกหื้อเน่อ เจริญปอน กราบไหว้สาครับผม ว่าจะได้ เน้นหลัก ครับ ก็ โอ้ วันนี้ก็เป๋นก๋ำลังใจ๋หื้อเต๋มตี้เน่อ เมื่อคืนนี้แหนะ เออ บ่ว่างก็มาแวบก่ะ ถ้าบ่หลับก็แวบเอาก่ะ เณรลักษณ์ โทร ครับ ใจ๊ระบบโทรอะ ครับ ถ้าว่านอนบ่หลับ เออ เป๋นมีใจ๋ใค่โทรนะ ก็มาเลย ใจ๊ก๋านโทรแบบเนี้ยก่ะ ออนไลน์อะ ออนไลน์อะ สาธุเนาะ ฟังอยู่ครับ ฟังอยู่ อันนี้เณรลักษณ์ ครับผม ปัญโญนันท์ วันนั้นก็ไปวัดสันเหมืองก็บ่ได้ไปหาแก อาตมาก็รีบเนาะ ไปฉันเพลแล้วก็ปิ๊ก เจริญปอน เจริญปอน ครับผม ป้อบุญธรรม บ้านโป่งหนอง ครับ เออ บ่ใจ้ยาย ครับ ป้อบุญธรรมยาย ป้อบุญมีอะ โอ้ ครับ ว่าจะได้ ฟังท่านมาละ โอ้ ถือว่าเริ่มนอกคือมันนึงแหละ เออ เบิดกั๋น ฟัง ยินดีเน่อ สาธุ เปิงดิ ไก่ขัน ป้อบุญมีบ้านเมืองก๋าง 0998366322 ญาติโยมลองไล่พ่องเน่อ สถานีนะ ไล่ซ้ายสุดขวาสุด บางสถานีก็จะเปิดเพลง มาเว้ย ม่วนกั๋นตึง มันก็โลกิยะกับโลกุตตระเหมือนกั๋นเน่อ มันจะฮบกั๋นเหมือนกั๋นเน่อ มันโธ่ เต้อ มันจะมาจักขะเย้อกั๋นเหมือนกั๋นเน่อ เต้อเนาะ ไล่พ่องเน่อ บางคลื่นก็จะมอบเพลงหื้อกั๋นให้ ก็แล้วแต่เนาะ โลกของใผของมันเนาะ เฮาก็มีโลกของเฮาอย่างอี้เนาะ 0998366322 อ้าว เข้ามา เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า ว่าจะได้แม่ลิ เจ้า แม่ฟังอยู่นะเจ้า โอ้ แม่ลิ น่าอนุโมทนากับเจ้าของสถานีเนาะ เออ นะกะ ทุกคนทุกท่านเลยนะ ตามเปิ้นมีสถานีนั่นนี่ เออ ได้ฮู้จักกั๋น ได้ฮู้ ได้ฟังธรรมะ ดีแล้ว อนุโมทนากับเปิ้นแต๊ๆ ก่อนนะเจ้า ยินดีเน่อ เจ้า ชัดเจนดีนะเจ้า สาธุ สาธุ กราบไหว้สานะเจ้า อ้าวละ ต่อไป เจริญปอน ไหว้สาเจ้า แม่ฟองฟัง อยู่ อ้าว แม่ฟอง ฟังอยู่วังเหนือ เจ้า อนุโมทนาแม่ฟอง อยู่ดีมีสุข สายต่อไป เจริญปอน ครับ น้องเบลครับ อันนี้ 104 เปิ้นถ่ายทอดเถิง 7 โมงเลยนะครับ ฮะ วันนี้นะ อ๋อ วันนี้นะ อ๋อ วันพูกตวยครับ เออ วันพูกก็แน่นอนนะ เพราะว่าท่านพระครูวิสิทธิ์เปิ้นมีงานวัดวาสีครับ โอ้ วัดปะออครับ งานเปิ้นมีเนาะ ครับ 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 เลยแจ้งหื้อทราบครับเนาะ เออ แตนกั๋นไป ครับ ไหว้สาครับ ไหว้สาครับ ยินดีเน่อ เออ แต่กะ งานวัดวังสิงห์คำ เปิ้นมีงานกะ เป๋นหยังก็แตนกั๋นไป 0998366322 อ้าว มีเข้ามา ใผจะอู้จะจ๋าก็ขอเจริญปอน เออ ฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้าต้าน จากตางใด ได้หล่อนี่บ่ได้เจ้า ได้หล่อบ้านหยัง บ้านได้หล่อเจ้า บ้านดอยหล่อเนี่ย เออ อันก็ เจ้า ได้หล่อหมู่ 6 ได้เจ้า ฟังคลื่นหยังนี่ ฟังคลื่น 98 เจ้า 98 ห้วยตองสักนี่กะ เจ้า ได้ยินถี่ก่อ เจ้า ชัดเจนเจ้า อ๋อ ดีกะ ฟังตุ๊ลุงยองตั้งแต่ปีเจ้า เจ้า ได้หล่อต้องมีโทรมาพ่อง เออ โอ้ ตี้อื่นตี้ไก๋เปิ้นว่า โอ้ บ่าเดี่ยวนี้คนใก้คนฮิมเขาบ่โทรนะ เขาบ่ใจ้ฟังกั๋น อี้มันยุ่งกะ ปะโธ่ อี้นี่เสียหมดเน่อ แต่เปิ้นคนอื่นไม่หมู่เน่อ ก็ เอ้ย เจ้า เอาหมู่ตี้ฟัง เนาะ ก็เอาหมู่ตี้ฟังเนี่ยกะ หมู่นู้น หมู่นู้น บ่ฟัง บ่ฟัง เฮาบ่ฮู้กับเปิ้นอะ เฮาเอาหมู่ตี้ฟังอะ เนาะ ฟังอยู่เจ้า ฟัง เออ กุศลครูองค์ตั้งแต่หัวค่ำมาแล้วเจ้า เออ ดีแล้วกะ อนุโมทนา เจ้า อยู่คนเดียวอะเจ้า เออ นะ สาธุ เอาธรรมะเป๋นกู้ อันนี้ฟัง 98.75 เจริญปอน ไหว้สาท่านพระครูครับ อ้าว อาตังเมืองน่านเนาะ ว่าใหญ่ ครับ ครับ ได้แจ้ง จะได้แจ้งหื้ออันท่านพระครูอาจ๋ารย์ประทีปอยู่ ครับ แจ้งหื้อต้านพระครูอันวัดหนองป่าข่าหื้อกำก่อน ครับ รายก๋านบึดนะ ครับ ครับ เมืองน่านก็จะได้ฟังอยู่เนาะ ครับ ฟังอยู่ครับ ฟังอยู่ ฟังอยู่ ทุกวันเขาก็ฟังกั๋นนั่นแหละ เขาโทรจ้างเขา หมายถึงว่าบึดกะ เขาคาถาผม บึดเมื่อคืนกะ ครับ แต่ผมได้ติดต๋ามรับฟังตลอดประจ๋ำ บ่ว่าต๋อนเจ๊าต๋อนแลงครับ โมทนา เอา 0998366322 เจริญปอน เจ้า จากตางใด สบเตี๊ยะเจ้า สบเตี๊ยะกา เจ้า เออ ชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ต้านมหาสมชาตินี่ได้หมดเน้อวันนี้ ชัดเจน ฟัง 98 กา เจ้า โมทนา เอาป้อบุญธรรมโทรหามหาสมชาติกำเน้อ ยังดักแซบวันนี้ฮะ เอิ้นเอาวิทยุเนี่ย อาจจะบอกตัง ส่งข้อความไปเปิ้นก็บ่อ่านเนี่ย ส่งข้อความบอกหื้อเปิ้นว่าปกติเน้อ เปิ้นก็บ่อ่าน อย่างใดบ่ฮู้เน้อ จะ 6 โมงแล้วนะ ต้านมหาวัดหนองยาว ศรัทธาตังหนองยาว ตังป้อบุญธรรมโทรบอกเปิ้นกำกะ จะเข้ารายก๋านก็กำเข้า ถ้าบ่เข้าอาตมาจะต่อ ถ้าจะเข้าก็ส่งสัญญาณมาเลย อาตมาก็จะได้ลาละอี้นะ ก็เตื้อนี้เปิ้นบอกลอ พร้อมครับ เนี่ย อาตมาก็พิมพ์เข้าไปละ วันนี้ปกติเน้อ แต่ว่าข้อความบ่ถูกได้รับก๋านตอบรับเนี่ย เจริญปอน ไหว้สาเจ้า ต้านพระครู จากตางใด สันก๋ำแปงเจ้า อ๋อ สันก๋ำแปง เจ้า ว่าจะได้ ตำบลต้นเปา ต้นเปากะ เจ้า อ๋อ ได้ยินชัดดีเนาะ เจ้า ชัดดี ฟังตั้งแต่ตุ๊ลุงยองละกา เจ้า ตั้งแต่ตุ๊ลุงยองละ ลุกเจ๊า ฟังตลอดแหละ บ่ค่อยได้โทร ฟังก็โทรเดี๋ยว ตื่นเจ๊าเหมือนกั๋นลอนี่เนาะ เจ้า เจ้า ดีแล้วเน้อ ต้านพระครูอู้เรื่องเปิ้นเทศน์นี่ก็ม่วนแล้วนะ เออเนาะ ก้าฟังรายก๋าน ฟังอันลำดับเวลาอีกก็ปอม่วน เป๋นไผ เป๋นไผ ตังใดอี้นะ ม่วน ปอม่วนใจ๋แล้วเนาะ อันนี้ปีติเกิดนี่ เจตนานี่เป๋นบุญแล้วโล เจ้า ครูบาสังฆะ เขาก็มอบธรรมะ เออ นั่นน่ะกะ นั่นน่ะกะ ครูบาสังฆะนี่ก็กึ๊ดจะทำก็ม่วนนั่นน่ะ เจ้า กึ๊ดจะทำก็ปีติ อู้นั่น เจ้าอู้กับหมู่ครู ก็เปิ้นฟังเปิ้นเขาก็ม่วนแล้วกะ แน่ อยากอู้กั๋นเนี่ย ดีแล้วกะเนาะ เจ้า ฟังกั๋นเจ้าหลายนะเจ้า ตังเวียงนะเจ้า โอ้ ดีแล้ว ดีแล้วเน้อ เจ้า เจ้า ไหว้สาเจ้า สาธุเนาะ เออ เอาละ เอาลองติดต่อได้ก่อ ลองบอกหื้อกำ ใผติดต่อต้านมหาแล้ว แล้วก็โทรมาบอกว่า เออ เปิ้นบ่สะดวกเน้อ อีกก็จะได้ฮู้เนาะ สัญญาณบ่มาเตื้อนี้ เจริญปอน เจริญปอน โอ้ เสียงเบาไปเน้อ ปออัน อ๋อ สามยอด เออ ป่าไร่ ป่าไร่เนาะ โมทนา เออ ยังได้มาฮู้นี่ เสียงป้อเบาไป เอาสายใหม่มา เจริญปอน ไหว้สาพระอาจารย์เจ้า